梅艷芳小姐唱歌嘅音域好廣闊，可以唱好多唔同類型嘅歌。咁但係今晚點解佢要揀唱呢隻《風的季節》呢？我諗大家一聽就知㗎啦。梅艷芳《風的季節》。吹到自然盡了我衣襟，夏天偷去聽不見聲音，日子匆匆走過，會令我也百感生，記掛那一片景象繽紛，隨風輕輕吹到你道盡了我的心，在一息間改變我一生，付出多少熱誠也沒法再計得真，卻也不需再驚懼風雨侵。從風沙初起霜，到時季節變更，夢中醒卻歲月如飛奔。是否早地下來，你話我又會變心？慨嘆怎麼會夠下，終要分。寒風吹得起勁，朗月也要被不因。泛起一片迷霧塵埃滾，掠走心裏一切美夢，帶去那歡欣，帶去我的愛，只是獨留痕。吹呀吹，讓這風吹，抹乾眼眸裏亮晶我的眼淚。通通帶走，管風裏是誰？走，管風裏是誰？哀傷通通帶走，管風裏是誰？哀傷通通帶走，管風裏是誰？同我哋頒獎，請谷川新司先生。係銅獎得獎者咧，就係黃雨玲小姐所唱嘅《飛》。恭喜你，黃小姐！多謝晒谷川新司先生。多謝你嘅光臨。咁啊，跟住啊，到你緊張下啦，咁啊，你睇啦嚇。得到銀獎嘅係 Sexy Music 嘅 Rita Maria Caprio， 好恭喜你！多謝渡邊正文先生，多謝你。
唔知點解咧，最緊張嘅時刻咧，梗係落在我身上，咁啊又緊張多一次。不過咧，呢一位朋友咧就同我哋頒獎咧一定好熟悉啊，唔會講錯名，顧嘉輝先生，輝 Sir。請輝哥。咁跟住落嚟咧就係金獎嘅得獎者領獎啦。咁啊，真係再驚一次。金獎得獎者就係一開聲你就哇一聲，梅艷芳小姐嘅《風的季節》。恭喜你梅艷芳！恭喜晒梅小姐，恭喜晒！多謝晒顧嘉輝先生，多謝多謝，恭喜晒梅艷芳小姐。佢好開心啊，開心到喊啊！每位細手的心將愛